রসুলর আগর যুগ ওইভাবে অন্ধকার অবস্থায় গেছে, সারা দুনিয়ায় হাহাকার করছে, ইয়া আল্লাহ, ঘরো শান্তি নাই, বউর গেছে জামাইর শান্তি নাই, জামাইর গেছে বউর শান্তি নাই, ফুয়ার গেছে বাবার শান্তি নাই, বাপর গেছে ফুয়ার শান্তি নাই, গাঁওর গেছে মুরব্বীর শান্তি নাই, সমাজর লিডারর শান্তি নাই, সারাটা দুনিয়া অশান্তি বিরাজ করের। আসমানো মেঘ বন্ধ অইগেছে, জমিনো উর্বরতা বন্ধ অইগেছে। আল্লাহ, আমরা বাঁচতাম কিলা? দয়া করো, রহম করো, আমরারে মেহেরবানি করো। বড় করি সুবহানাল্লাহ কউক্কা। অত কান্দনর বাদে আল্লায় মেহেরবানি করলা, কইলা, "রে, তুমরা অন্ধকারো পড়ি গেছো, আমি তুমরারে আলোর দিকে লইয়া আইয়ার।" সুবহানাল্লাহ কউক্কা। কারণ আন্দারিত মানষে ডাইন বাউ পুব পশ্চিম কুনতা বুঝে নি, নালে ভাতারে মারে। আর আলো আইয়া হারলে তার একটা দিশা পায়, ওবায় পথ, ওবায় ঘাট। মাতইন না কেনে? আল্লাহর রসুলরে আল্লাহ তাবারাকা ওয়া তাআলায় কোরআন শরীফ দিলা। কিতা দিলা? কোরআন শরীফ দিয়া কইলা, "قد جاءكم من الله نور وكتاب مبين." আমি তুমরারে দুই জিনিস দিছি, একবারে পরিষ্কার কিতাব দিছি, যে কিতাবর মাঝে কুনু ধরনর বেজাল টেজাল, বড় করি কও না, নাই। আর এই কিতাবে পথ কইয়া দিবো, আর পথ অখান দেখাইবার লাগি তুমরারে একটা লাইট দিছি। লাইটর নাম কিতা? মুহাম্মদুর। কিতাবে পথ কইয়া দিবো, আর অউ লাইটে পথ দেখাইয়া দিবা। অউ লাইটর নাম আলো। মাতইন না তে? লাইটে কিতা দেয়? আলো দেয়। কিতাবে পথ কইয়া দেয়, আর লাইটে আলো দেয়। কোরআন শরীফে পথ কইয়া দিবো, আর রসুলর তরিকার আলোয় তুমরারে দুনিয়ার শান্তির রাস্তা দেখাইয়া দিবো, আখেরাতর অনন্ত অসীম কালর সুখ শান্তির পথ তুমরারে বাতলাইয়া দিবো। রসুল কোরআন শরীফ লইয়া আইছইন, অন্ধকার থাকি কিতা করতা? উদ্ধার করতা। মাতইন না কেনে? অন্ধকার থাকি। আর খালি মক্কা শরীফ আইয়া আওয়াজ দিছইন, হিগুন তো আন্দারিত নায়। আসল না, মাতো না বা। মশা কই থাকে? বড় করি কও। পরে বারইয়া আনলে হে দিশাহারা অইযায়। রহমতুল্লিল আলামিনে যেমনে গিয়া কইলা, "কুলু লা ইলাহা ইল্লাল্লাহু তুফলিহুন।" এই কলিমা পড়ো, আল্লারে মানো, আমারে মানো, আমি তুমরারে অন্ধকার থাকি আল্লার রহমতে আলোর পথ দেখাইয়া দিমু, দুনিয়ার সুখ শান্তির পথ দেখাইয়া দিমু, আখেরাতর চিরন্তন শান্তির পথ দেখাইয়া দিমু। তারা কইলা, "আর দেখাইবা লাগি আল্লায় পাইছইন না নি, অউ রাড়ি বেটির ফুয়া।" হায়রে নাউজুবিল্লাহ। মেঘে ডাকের, মেঘে ডাকের, মেঘে ডাকের, লড়িও না। কিতা করবা এতে, অলা তাইন জানিয়া আনলা নি? তাইন কিতা আলিমুল গাইব নি? তে আর আমরার তকদিরো অলা আছে, অখান মানার নাম ইমান। কউক্কা, আমরার তকদিরো অলা আছিল। মানছইন তো? আর মাতইন না জানি। এমনেউ আল্লায় ঠিক করাইয়া দিবা। রসুলে ডাকিলা, "আলোর দিকে আও, পথ দেখো, দেখিয়া মরো, অন্ধকারো গাড়াত পড়িয়া মরিও না।" আবু লহবে আঙ্গুল তুলা মারছে, তুলা মারি কইলো, "এরে, নয়া কুনু মাত শব্দ ছাড়বায় না।" নাউজুবিল্লাহ, বড় করি কউক্কা। ইটা মারি কালা করি দিমু। টাটা হোক মোহাম্মদ তুমার। আমরার বাপ দাদা 14 সিঁড়িয়ে যেতা করি আইলা, তুমি চাইরায় অতা ছাড়াইয়া লিডার অইতায়?" তাইন লিডার অইতা করি ইতা কররা। তে অন্ধকার থাকি মানষরে কিওর দিকে লইয়া আইরা? আইজও আমরার দেশো দুনিয়ার বুকে ইরকম অন্ধকারো মানুষ আছইন নি না নাই? বিভিন্ন দেশো গিয়া দেখউক্কা, লন্ডন দেখউক্কা, আমেরিকা দেখউক্কা, জাপান দেখউক্কা, ইটালিত দেখউক্কা, তারার বেটাইন্তে বেটাইন্তে বিয়া জায়েজ। অতা নাউজুবিল্লাহ অইযিবো নি? আচ্ছা, বেটাইন্তে বেটাইন্তে বিয়া জায়েজ, পারবো নি এখন বেটায় হুরুতায় গুয়াইতো? মাতইন না কেনে? বিয়া কিতা লাগি করইন আর কিতা লাগি বেটিন বিয়া বইন? খালি শখ মিটাইবা লাগি না আওলাদ অইবা লাগি? কিয়ামত পর্যন্ত যুদি এক বেটায় আরক বেটার লগে জানতর চেষ্টা করে, কুটিমুটি এগুতা বানাইতো পারবো নি? তে অউ পথে যেগুইন গেছইন, ইগুইন আন্দারিত পড়িয়া মররা না পরো? মাতো না। বেটিয়ে বেটিয়ে বিয়া জায়েজ তারার আইনে। এবলা কও চাইন, কিয়ামত পর্যন্ত যুদি দিও বেটিয়ে কুস্তি করইন, এগু হুরুতা আনতা পারবা নি? হউ কর্জ যাইতে অইবো যেছা এক বেটার গেছে। মাতো না কেনে বা? হউ যেছা এক বেটার গেছে কর্জ যাইতে অইবো। এখন ইগুইন অন্ধকারো না আলোত? ইগুইনতে আন্দারিত খালি দুড়াদুড়ি কররা। ইংলিশ অকলে তারা প্যান্ট ফিন্দইন পাওর ঘন্টার নিচে। মা, মাতইন না কুনতা? মুসলমানে পাওর ঘন্টার নিচে ফিন্দা? জোরে বলো, জোরে বলো। নমাজর সময় তুলিলিলে হালাল। একগুরে ইনো কায়দা বানাইলিছইন, নমাজর টাইম আইলে বলিয়া কতখান তুলিলিলা, আর সারা দিন। আর রসুলুল্লায় ফরমাইলা, যেইন কাপড়, লঙ্গি, পায়জামা পাওর ঘন্টার নিচে ফালাইবায়, কিয়ামতর দিন তুমার বায় আল্লায় রহমতর নজরে চাইতা নায়। ইগু হুরু কথা নি? নমাজর টাইমে তুলিলেও ঠিক আছে, জায়েজ। তারা বেটাইন্তে পায়জামা ফিন্দইন পানিয়াকির নিচে, আর বেটিন্তরে ফিন্দাইন জাঙ্গি। আরে, আরে, নাউজুবিল্লাহ, হেষে কইবায়, আগে বুঝো ঠিক নি না না? হ্যাঁ? যেগুরে গুরিয়া রাখতো, অগু উদলাইয়া রাখে, যেগু একজরা উদলিলে কুনু সমস্যা নাই, অগুরে গুরিয়া রাখে। ইগুইন আন্দারিত বেঙ্গাউড়ি খাইরা না আলোর ভিতরে আছইন? বেটাইন মাছ মারাত লামইন না নি বা? গাউআলি বেটায় ফেসকুন্দা মারি লামইন। মাতো না। ফেসকুন্দা মারতে সামনর অফিস আর খরর অফিস বালা করি গুরিয়া। আর তো সারা উদলা। যুদিও হারাম, কিন্তু কেউ চাইবো নি? আর এক বেটিয়ে যুদি ইলা মারে, তে আধগরি বুড়ায়ও চাইবো। হ্যাঁ? আধগরি বুড়ায়ও চাইবো, বুলে, "বেটি তো বাক্কা সুন্দর সুন্দর বা।" হায় রে হায়। এখন কউক্কা, ইতা অন্ধকারর মাঝে না আলোর মাঝে? কুনটা কুনবায় করতো, কুনটার কুনু স্টেশন। আর ইসলাম এমন এক ধর্ম, আল্লায় ফরমাইছইন, "اليوم أكملت لكم دينكم وأتممت عليكم نعمتي ورضيت لكم الإسلام دينا।" হে বিশ্বর মানব জাতি, এই মোবাইল বন্ধ কর, তোর ভিতরে ওয়াজ নে। হে বিশ্বর মানব জাতি, আমি রসুল পাঠাইছি তুমরারে ইমানর নূর দিয়া, কুফরি কামর অন্ধকার থাকি বাইর করিয়া, আমার পক্ষ থাকি তুমরারে আলোর পথ দেখাইয়া দিতা। সুতরাং রসুলর রাস্তা যেটা, ইটা অন্ধকারর পথ না আলোর পথ? আগে আমি কইছি, "ওয়াল্লাযীনা কাফারু", কুফরি যেরা করইন। কাফির অওয়া এক কথা আর কুফরি আরোকটা। অউ আছইন আমার গেলাবায় দুই আলিম বড় বড়, যেমন নমাজ পড়া কার কাম? হায় হায়, আল্লার কাম বুলে। আল্লায় নমাজ পড়ইন নি? নমাজ পড়া কার কাম? কও, মুমিনর কাম। নমাজ পড়া কার কাম? নমাজর বরকতে আল্লায় মুমিনরে গুনার কাম থাকি হেফাজত করইন। এখন নমাজ যেইন পড়ইন না, করলা কার কাম? কুফরি কাম। বড় করি কউক্কা, কি জাত কাম? কুফরি কাম। যদিও নমাজ না পড়ায় কাফির অইছে না, কিন্তু কামটা কার করছে? কাফিরর করছে না নি? আপনারার ইতার হিন্দুয়ে নমাজ পড়ে নি? তে আমি যুদি নমাজ পড়ি না, তে নমাজ না পড়ার ক্ষেত্রে আমি আর হিন্দু দুইজন, মাতইন না, সমান। জুয়া খেলা হালাল না হারাম? আমি যুদি জুয়া খেলা খেলাই, তে আমি ইমানদারি কাম করলাম না কুফুরি করলাম? সুদ খাওয়া, ঘুষ খাওয়া, গাঞ্জা খাওয়া হালাল না হারাম? যুদি ই তিনো কাম কেউ করে, কাফির তো অইতো নায়, হালাল মনে করে না তে কাফির অইতো নায়, হারাম মনে করিয়া করে তে কাফির অইতো নায়, কিন্তু কামটা কিতা অইবো? কামর নাম কিতা? বড় করি কউক্কা, কুফুরি। কামর নাম কিতা? কুফুরি। আল্লায় ফরমাইন, "অউ ইতা কাম তোরে শয়তানে করায়, আর অতা কাম করাই করাইয়া তোরে অন্ধকারো নিয়া ফালায়।" এক নম্বর অন্ধকার অইলো ইমান থাকি বঞ্চিত অইবে, দুই নম্বর অন্ধকার অইলো তনাই পড়ার বাদে তোর বউ বাইচ্চা তোর দুশমন অইবা, তিন নম্বর অন্ধকার অইলো কবরো যাওয়ার বাদে নূরর কুনু আলো তোর কবরো জ্বলতো নায়। কথা ঠিক আছে না আছে না? তে আল্লাহ কার বন্ধু? আল্লাহু ওয়ালিয়্যুল্লাযীনা আমানু। কার বন্ধু আল্লাহ? জুরে কউক্কা, ইমানদারর বন্ধু। আল্লাহু আকবার কউক্কা বড় করি। কার বন্ধু? ইখান কইতে মনে চার না রে বো। আইজ যুদি হাসিনায় টেলিফোন করিয়া বড় পাত্তরর কুতুব আলী ভাইর ফুয়া, দেখইন জানি কেউর নাম অইলে বেজার অইন না যান, আমি এক নাম এমনে কইয়ার। কুতুব আলী ভাইরে টেলিফোন করি কইন, "আপনার ছেলেটারে ঢাকাত পাঠাই দেউক্কা, আমি তারে জেনারেল আজিজরে বদলাইলিমু আর তারে অনো দিলাইমু।" তে ই চাচার ফুটকি আর মাটিত রইবো নি? মাতইন না কেনে? বাপরে বাপ, আমার ফুয়া হাসিনার বন্ধু অইগেছে, মায়ার অইগেছে। আর পরওয়ারদিগারে আলমে কিয়ামত পর্যন্ত যে কোরআন শরীফ থাকবো, অউ কোরআন শরীফো ঘোষণা দিরা, মুমিন কার বন্ধু? বড় করি কও। আল্লাহর বন্ধু। বন্ধুর কাম অইলো বন্ধুরে লাভর পথে লইয়া যাওয়া, ক্ষতি থাকি রক্ষা করা। মাতইন না কেনে? এইন অইলা প্রকৃত বন্ধু। দোস্তে আদম কে গিরদ দোস্তে দুস্ত, দোস্তে আদম কে গিরদ দোস্তে দুস্ত, দর পরিশাঁ হালি ও দর মন্দগি। শেখ সাদি রহমতুল্লাহ আলাইহি ফরমাইলা, বন্ধু তো এইন যেইন বিপদর সময় তুমারে সহযোগিতা করইন। মাতউক্কা আপনারা। আর যতদিন তুমার তেলতেলি আছে, খালি হাজি সাব, চাচাজি, মামুজি, অতা করে আর করে করে আটে, বুঝিলেইতা ইগু চাচা খাওরা চাচা। মাতো না। তুমার কলই বইয়া নিয়া বাড়িত দিবো, আইয়া আনলে কইবো, "চাচা, দিয়া আইছি।" এর অর্থ কিতা? 200-100 দেওতে। আর যে তুমার তেল ফুরাই গেলো আর তুমার কান্দা বায়, মাতো না, ডাক দিনে এক কাপ চাও খাওয়ায় না। আল্লার তেল কুনুদিন ফুরাইবো? বড় করি কও। এরলাগি আল্লায় কইলা, "মুমিন আমার বন্ধু, আমি বন্ধু হিসাবে তারারে গুনার কাম থাকি নেকির পথ দেখাইয়া দেই।" নেকির পথে গেলে আমার বন্ধুত্ব, প্রেম আর ভালোবাসা আরো বাড়ে। আমার দোস্ত অকল, বুজুর্গ অকল, হাফিজ মোহাম্মদ সাব নাইনি আছলা, অনর মুতাহির আলী সাব রহমতুল্লাহ আলাইহি কউক্কা অকলে। অউ মাদ্রাসা বওয়াইছইন মুরব্বিয়ানরে লইয়া, আল্লাহ তাবারাকা ওয়া তাআলায় বর্তমানে হাফিজ সাব দামাত বারকাতুহুমর মাধ্যমে মাদ্রাসারে আরো থুড়া যুগ ভর্তিক উন্নত করছইন, মাদ্রাসার খেদমত করাইরা, আপনারাও লগে আছইন। ইটা আলোর পথ না অন্ধকারর পথ? অউ দেখউক্কা আল্লায় কিলা দেখাইন, হউ হাফিজ সাবরে তান বন্ধু বানাইছইন, আর বন্ধুরে কইছইন, "বন্ধু, তুমি যখন আমার বন্ধু, আমার বাকি ইমানদার বন্দা অকলরে আলোর পথ ধরাইয়া দেও, ইটা আমার চরিত্র, আমার চরিত্ররে যেইন অনুসরণ করবায়, আমার চরিত্ররে যেইন মানবায়, আমি রব্বুল আলামিনে তুমারে হাতো ধরি জন্নতো পৌঁছাই দিমু।" আমার দোস্ত অকল, বুজুর্গ অকল, আমি একটা উপমা আপনারারে দেই, একটা দৃষ্টান্ত দেই যে মুমিনর বন্ধু যে আল্লাহ, আর বন্ধু অইয়া তাইন কি করইন। হযরত জুন্নুন রহমতুল্লাহ আলাইহি, নাম কউক্কা চাই হকলে। এইন এক যুগর শাহজালালর মতো আছলা। বাড়ি কিন্তু মিশর। কউক্কা কুন জাগাত? মিশর। মিশরর লাগি এক শাহজালাল আছলা। অলা বড় বুজুর্গ আছলা, আল্লার বন্ধু নায় নি? মাতইন না কেনে? ইমানদার তো এমনেই আল্লার বন্ধু, আর যেইন যত বেশি ইবাদত বন্দেগি করবা, এন বন্ধুত্ব আরো গভীর নায় নি? ফুড়ি বিয়া দিয়া যুদি বই থাকো, বেয়ানির বাড়ি যাও না, তে ফুড়ি বাড়িত পাঠাই দিবো নি? ঘর করবো, কিন্তু মাঝে মাঝে ফুড়িরে দিবো হড়িয়ে, তোর বাপ ইগু গরু নি বেটি, তোর মা ইগু কুন্তা খাইছে, চিনে না নি দুনিয়ার? রোজা মাস যে যারগি ইতায় বুঝবায় না নি? মাতো না। রোজা মাস যারগি ইতায় বুঝবায় না নি? 8 মাস তো শেষ অইয়া হারলো, কুনু খবর উবর দেখি না, তুমরার ইতায় কুন্তা বুঝবায় না নি? মাতিবো না, মাতিতো নায়। আর যুদি পয়লা রমজানো এক গাড়ি, মাঝর রমজানো এক গাড়ি, বাদর রমজানো এক গাড়ি, তে বেয়াই থাকলে বেয়াইনে চিন্তা করবো, ইনো বিয়া বওয়া যাইতো নায়। অইলে জান সঁপিয়া বেয়াইরে খাওয়াইবো, মাতো না কেনে বা? কারণ যত বেশি সম্পর্ক রাখরায়, মহব্বত তত বেশি, কইন না কেনে, বাড়ে। হযরত জুন্নুন রহমতুল্লাহ আলাইহি পথেদি যাইরা, আখতা গিয়া দেখইন রোডর কান্দাবায় 18-20 বৎসরর একটা যুবক ছেলে, চাইতে লাগে রাজপরিবারর ফুয়াইন্তর লাখান অলা সুন্দর, টাল অইয়া পড়ি রইছে, কুফর করছে, নাউজুবিল্লাহ কউক্কা। মদ খাইছে, ইগু ইমানর কাম না কুফর? কুফর। টাল অইয়া পড়ি রইছে। মুমিন কিন্তু হে কাম করছে কিওর? কাফিরর। মদ কে খায়? বড় করি কইন না কেনে? কাফিরে খায়। মুমিনে যুদি খায়, তে কার কাম করছে? হে কাফির না অইলেও কামর নাম কিতা? কুফুর। কামর নাম কিতা? কুফুর। টাল অইয়া পড়ি রইছে। এইন তো আল্লার মহব্বতর বন্ধু জুন্নুন রহমতুল্লাহ আলাইহি, সুবহানাল্লাহ পড়উক্কা। এখন হি যেগু পড়ি রইছে, হিগু বন্ধুর কিতা? তান বন্ধু যেইন হেন কিতা? না দুশমন কওয়া যায় না। মুসলমান গুনাগার অইলেও আল্লার দুশমন অয় না। হিগু কার বন্দা? আরো জুরে কও না কেনে বা? আল্লার বন্দা। তে জুন্নুন রহমতুল্লাহ আলাইহির বন্ধুর বানাইল। মাতইন না কেনে? আল্লার বানাইল যখন, তে তান বন্ধুর বানাইল নায়? ওয়াজ হুনিয়া বড় ফাত্তরর বেটা আইলা হউর বাড়ি, তারাও দাওয়াত দিলা, আমরার ওয়াজো আইও। কিজানি আপনারার ইতাত ইলা অয়নি, আমরার জৈন্তাত তো হউর বাড়িআলায় দাওয়াত না দিলে ফুড়ি তালাক। জলসা গেলো গিয়া, আমারে তো দাওয়াত দিলো না তারা, আমি কি জাত দামান? ইলা মজবুত। জুন্নুন রহমতুল্লাহ আলাইহি চিন্তা করি দেখলা, এ যে পড়ি রইছে, ইগু তো আমার বন্ধুর গুলাম।" সুবহানাল্লাহ। যেটা হউর বাড়ি আইছে, তার হউর বাড়ি কুত্তাও এগু আছে। হে হন্তনে আইতে সময় কুত্তা তার খরে অইয়ার, আর সড়কো আওয়ার বাদে আরেকে দিছে গড়সিদি বাড়ি কুত্তারে। দামদে দেখের, কউক্কা বা দামান্দ অকল, দুখ লাগবো না লাগতো নায়? মাতো না। হিগুরে কইতো নায়, "হেই, ই আমার হউর, তুই মারলে কেনে?" অলা কইবো নি? বুঝের ইখান, ইগু আমার হউর বাড়ির কুত্তা, ইগুর লাগি আমার মায়া আছে। কমপক্ষে অখান তো কইবো, "এই ভূতর ভূত, তুই ইগুরে বাড়ি মারলে কেনে রে? তোরে কামড় মারছে নি?" মাতইন না কেনে? একটা কষ্ট আইবো না নি তার মনর মাঝে? কুন কারণে আইবো? কুত্তাটা কার বাড়ির? হউর বাড়ির। ইগু যে সড়কো পড়ি রইছে, জুন্নুন রহমতুল্লাহ আলাইহি বুঝাইরা, আমারে যেইন বানাইছইন, এইন তারেও, আর যেইন আমারে বানাইছইন, হেন লগে যখন আমার বন্ধুত্ব আছে, তা অইলে ইগু আমার বন্ধুর গুলাম। মাতইন না। এইভাবে যে পড়ি রইলো, ইটা দেখাশুনা করা আমার বন্ধুত্বর পরিচয়। এক মুসলমান কষ্টত পড়ি গেলে আরক মুসলমানে তার কষ্ট লাঘব করি দেওয়া, ইগু সওয়াবর কাম না আযাবর কাম? সওয়াবর কাম। কেনে? বুলে, তুমি যেলা মুসলমান আল্লার বন্দা, হেও আল্লার বন্দা, হে বিপদো পড়ছে, তুমি উদ্ধার করি দেও। আল্লায় কইন, দুনিয়া আখেরাতর যে ঘাটো তুই নাকটিবে, আমি উদ্ধার করি দিমু, যেহেতু ইগু আমার বানাইল। জুন্নুন রহমতুল্লাহ আলাইহি কান্দাত গেছইন, গিয়া তান নাকর কান্দাত তাইন নাক নিতা চাইছইন বা কান নিতা চাইছইন যে জিতা না মরা দেখি। খালি মুখর কান্দা লইছইন আর বহাত্তি গন বার অইছে। কিয়র? কও না কেনে বা, গুবো নি বা? কিয়র গন? আল্লাহ, আমার লাখান মোল্লা অইলে কইলা নে কাফিরর কাফির, মরণ। মাতইন না কেনে? ইগু অইলো আমরার পরেজগারি, ইগুর নাম পরেজগারি নায়। গুনাগারে গুনা করবো, হে যুদি ইমানদার অয়, চেষ্টা তদবির যেলা পারা যায় করিয়া তারে গুনার কাম থাকি রক্ষা করার নাম অইলো ইমানদারি। আমরার মাঝে ইতা নাই। তাইন দেখলা ইগু জিতা মদ খাইয়া পড়ছে বেহুশ অইয়া। অউ রুমাল আছিল লগে, অখান নিয়া পানিত ভিজাইছইন। ভিজাইয়া আনিয়া বালা করি মাথা ফুছিছইন, মুখ ফুছিছইন। আর অউ যে মাথার মুখ ফুছিয়া দিছইন, কিছু ঠান্ডা লাগছে, অগুর হাসই, মাতউক্কা আপনারা, জাগাত আইছে, আখতা চাইছে। চাইয়া দেখে, দোয়াই আল্লার বাবা শাহজালাল নায়নি, হিনর লাগি শাহজালাল নায়নি বা? বাবা হাফিজ নজমুদ্দিন সাব ই দেশর লাগি যুদি অমুকর ফুয়া অইন, টাউনো গিয়া দেখো, টাউনো গিয়া দেখো। হিতায় মনে করইন আল্লার এক অলি। ইখান ঠিক নি না ঠিক নায়? ঠিক নি না ঠিক নায়? ইটা তো আপনাদের গর্ব। জুন্নুন মিশরি রহমতুল্লাহ আলাইহি মুখ ফুছানির বাদে ইকে খালি চাইছে, চাইয়া কইলো, "মরি গেছি রে।" আইজ তফুর বালা করি কিতা করছে? কও না, কও না। ধরা খাইছে, দোয়াই আল্লার, ই চাচা ইবায় কিলা আর আমি কুন হালতো? সুবহানাল্লাহ একবার বড় করি কউক্কা। আমি কিতা জুয়াব দিতাম আর কিলা ছুটিতাম? আমি ছোট থাকতে গাছ বাইতাম বড় জবর। তে আমরার এক মিয়া সাবর খালি বাড়ি এখান আছিল, ই বাড়িত খালি আমর গাছ আইত। আল্লাহ লইয়া ফাকিছে, মিয়া সাবে জুম্মা পড়াইতা লাগা গাঁও। আর আমরা তিনগে ফরামিশ করছিল, তাইন জুম্মাত থাকতে থাকতে আমরা আম কয়টা ফাড়িলতাম। গাছ বাওরা আমি, হিতায় বাওয়া চিনইন না। হি সময় তো হুরুবালা, জুম্মা কুনবালা অর, কটা তোর অতা কে কার জানে বা। আর হি টাইমে তো হকল চাচার গেছে ঘড়িও নাই, এবলা তো ঘড়িও কেউ ফিন্দে না। কয়, "মোবাইলো ঘড়ি আছে, আর কিতা করতে?" উঠছি গাছো, ফালাইছি তিনটা আম, তলর দোগে লইছইন। আর আরোকটা পারতাম করি উঠিছি আর মিয়া সাব আইছইন। হিতা দিওগে দেখিয়া, তারা তারার ফাতারে উঠছইন সুরুত্তি দৌড়ো। আমি তো গাছো, আমি দৌড়িতাম কিলা? আমি এক ডালর লগে অলা আঞ্জা করি ধরিয়া বান্দরর বাইচ্চাইন্তর লাখান আরো বই দিছি। আর ই মিয়া সাবরে আমরা খুব ডরাইতাম, ইন ফিটিতা বড় জবর। আল্লায় জন্নতুল ফিরদৌস নসিব করউক। অতা ফিটাইয়া রে ভাই, যতা চেয়ারো বওয়ার জুকা অইছে। আমার তো অলা মাইল বেশি। কইলাম, "ইয়া আল্লাহ, মাদ্রাসাত তো চুপ অইবো, অইবো, এখন কিতা অইবো?" লাঞ্জা করি ডালর লগে ধরছি আর গোত্রে কাঁপের। তাইন তলে তলে চাইয়া, "উঙ্গা বজ্জাতর বজ্জাত। পারছত নি দুই একটা?" আমি তিনটা মারিছিলাম, অতায় লইয়া গেছে। যে আমি বওয়াত আছি, হউ দেখ লাল দুইটা আছে, অগুইন ফাড়িলা। আর ফাড়িয়া লামিয়া আইও। আইজকাইল তো ইলা কেউ কেউরর গাছো উঠতে দিত নায় বা। ই সময় আম তো বাজারো আমরার গাউয়ালি আম বিকছে না। আমরা অলা খাইয়াউ আমরার দিন কাটাইলিছি। ইটাইয়া, সিলেট দি ইটাইয়া। কত সিলেট যে আম গাছাইন্ত রইছে। অউ দুইটা ফাড়িয়া আমি আর লামি না। কারণ ডর আমার যে কিজানি ধরিয়া দেইন কয়টা। অউ তাইন কইলা, "হউ দুইটা পড়ছে, আমি যাইয়ার কি, তুই লামি যা।" হি বেটায় যে সময় জুন্নুন মিশরী রহমতুল্লাহ আলাইহিরে দেখছে, এ থাকি বড় আজরাইল মনে করিয়া তার জানো খাপ লইছে, জানে মারিলিবা করি না আল্লার ওলি বুঝিয়া। আমি করছি কুফরি কাম আর এইন আল্লার ওলি। কি অইতো? তাইন কইলা, "রে, কিতা করছ?" জুড়াত করি কইলো, "বেয়াসাব, আর যুদি আমারে মাতাইন তে আমি হার্ট অ্যাটাক করিলিমু।" আল্লাহু আকবার কও না বড় করি। আল্লাহওয়ালা অকলর ডর অলা থাকে মানষর অন্তরর ভিতরে। আর মাতাইন তে আমি হার্ট অ্যাটাক করমু। আপনারে দেখার বাদে আমার পাঁচ ভাই পাঁচ খানো গেছইন গিয়া। তে কাম নু করছত বাদ। বুলে, "করছি খান ঠিক, আল্লায় মাফ করতা, তুমি আত দেও।" সুবহানাল্লাহ। তুমি আত দেও। রায়পুরি সাবর আতো ধরি তওবা করিয়া, আপনারা মুরিদ অইন না নি? তওবা করইন না নি? আপনে আত দেউক্কা, আপনার আতো ধরিয়া এই মুহূর্তে তওবা করিয়া সারা জিন্দেগির গুনার থাকি আমি তওবা করমু, আর ভবিষ্যৎ জীবন যতদিন বাঁচিমু, মাবুদরে নারাজ করতাম নায়। তাইন দেখলা রে সুযোগ যায় রে এক বেফতিরে ফতো আনার। মাতইন না দেখি। ইউখরিজুহুম মিনাজ জুলুমাতি ইলান নূর। গুনা করনেওয়ালায় যখন বুঝে আমি গুনা করিয়ার, তখন আল্লাহ তাবারাকা ওয়া তাআলা তারে উদ্ধার অইবার পথ পার করি দেইন। হুজুর, আমি আর ইতা করতাম নায়, আমারে তওবা করাউক্কা। অউ তওবা তিল্লা করাইয়া জুন্নুন রহমতুল্লাহ আলাইহি তান বাড়িত আর মদহারা মাতইন না, তার বাড়িত। রাইত যখন গভীর অইছে, তে গভীর রাইত আইয়া হারলে আল্লাহওয়ালা অকলর একটা কানেকশন আল্লাহর লগে অয় না নি? মাতো, বড় করি কও। আরে মিয়া আছো কই? জুয়া খেলাইরায়, চুরি কররায়, মিছা মাতরায়, 14 বার বউ তালাক দিয়া দিছি না কইয়া খাইরায়, এর বাদেও আল্লায় টিকাইয়া রাখছে এক দল আল্লাহওয়ালার শেষ রাইতকুর চকুর পানির বরকতে। হেইন তাহাজ্জুদ পড়িয়া, কান্দাকাটি করিয়া, দোয়া উয়া করিয়া আল্লাহর মুরাকাবাত বইছইন জুন্নুন রহমতুল্লাহ আলাইহি। সুবহানাল্লাহ কউক্কা। অন্তর দি আল্লাহর লগে কথাবার্তা চলের। তখন আল্লায় যেমন জিকাইলা বুলে, "ও জুন্নুন, অউ যে কাইল জুয়রর অক্ত, আইজ দিনো জুয়রর অক্ত, অউ মদুড়ি ফুয়ারে তওবা করাইছলায়, তার খবর উবর লইলায় নি? আপনারা আল্লাহু আকবার কইবা নি?" বুঝা গেল আমরা যেন যা করিয়ার, ইতার খবর কার গেছে আছে? তার খবর উবর লইছো নি? বুলে, "আল্লাহ, আমি কিতা দি খবর লইতাম? মোবাইলও নাই, টোবাইলও নাই, কুন্তা নাই, কিতা দি খবর লইতাম?" আল্লায় কইলা, "আমি লইছি।" ই সুবহানাল্লাহর আওয়াজে গিয়া খাপ খাইতো নায়। আমি লইছি খবর। আল্লাহ, তুমি কিতা খবর লইছো? হে জুন্নুন, যে সময় তুমি তার মুখ ফুছাইয়া দিছো, আমি রব্বুল আলামিনে অউ সময় তার নাম অখান আমার অলি অকলর দফতরো তুলি দিছি। داد حق را قابلیت شرط نیست، بلکہ شرط قابلیت داد او۔ হযরত জুন্নুন খুশি অইয়া কইলা, "আল্লাহ, বড় খুশ অইছি, এক গুনাগাররে তুমি অলি বানাইছো, তবে গুসা করো না তে আমি এখানতা জিকাই।" সুবহানাল্লাহ কউক্কা। বুলে, "জিকাও রে বা জুন্নুন।" বুলে, "আল্লাহ, অগুরে কুন কারণে অলি বানাইলায়? অউ কারণখান আমারে কও, তো আমি তুমার আরো বন্দা অকলর গেছে কইমু, আর তারা অতা কারণ গোটাই গোটাইয়া তুমার অলি অইবা।" দেখা গেল, আল্লাহওয়ালা অকলর চিন্তা খালি নিজর চিন্তা না উম্মতর চিন্তা? আল্লায় কইলা, "আমার খান বাদে কইমু রে বউ। তুমি মদখুরিগুর মুখ কিতা লাগি ফুছাইছো, হখান আগে কও।" বুলে, "ইয়া আল্লাহ, আমি তো মুখ ফুছাইছি তুমার বায় চাইয়া, তুমার বন্দা মনে করিয়া তুমার বায় চাইছি।" বুলে, "ও জুন্নুন, আমি অলা আগুয়া নি আর অলা নির্দয় নি? আমার বায় চাইলায় তুমি, চাইয়া আমার গুনাগার বন্দার মুখ ফুছাইলায়, আমি তুমার বায় চাইছি না?" বড় করি আল্লাহু আকবার কউক্কা। ہر گھڑی دینے کو وہ تیار ہے، ہر گھڑی دینے کو وہ تیار ہے، جو نہ مانگے تو اسے بیزار ہے۔ তুমি আমার বায় যখন চাইছো, চাইয়া তার মুখ ফুছাইয়া দিছো, তার অন্তর ফুছাইবার ক্ষমতা তুমার কার আছে? জোরে কউক্কা, আরো জোরে কউক্কা। তুমি আমার বায় চাইয়া তুমার সাধ্যর ভিতরে যেখান আছিল তার মুখ ফুছাইয়া দিছো। আর অউ যে তুমি আমার বন্ধু, অউ তুমার বায় চাইয়া বন্ধুত্বর খাতিরে আমি তার গুনা উড়া অন্তর অখান আমার রহমত দি ফুছাইয়া দিলাইছি। يخرجهم من الظلمات إلى النور. এখন অন্ধকার থাকি হে কুন দিকে বার অইছে? তার গুনা যখন আমি মুছিয়া দিলাইছি, তে তার আর গুনা রইছে নি? আর যার আমলনামাত গুনা নাই, হেউ আল্লার বড় করি, বড় করি অলি। আমার দোস্ত অকল, বুজুর্গ অকল, আল্লার ই কথায় বুঝা যায় না নি, তাইনও আমরারে অলি বানানির খিয়াল? কতজনে বুঝছো দেখি আত তুলা মারি কও চাই। মাশাআল্লাহ। নারায়ে তাকবীর, নারায়ে তাকবীর। আল্লাহ, তুমি আমরা হকলরে তুমার বন্ধু বানাই দেও। বড় করি আমিন কউক্কা। আমি আপনারারে জিকাই, অউ মদখুর বেটার মদর গন্ধ কিমান মুখো রইছে, এরে যে আল্লায় তার অলির বায় চাইয়া অলি বানাইতা পারলা, ইউ আল্লায় এখন আছইন নি না বুড়া অইগেছইন? মরিগেছইন? মরিগেছইন? আছইন? একিন আছে নি হকলর? তে ই মাদ্রাসার পিছনেও আল্লার অলি অকলর চকুর পানি আছে না নাই? আছে। আমরা যুদি সেই অলি অকলর দিকে তাকাইয়া আল্লার দ্বীন বিস্তারর এই ঘাঁটিরে আমরা যুদি আল্লার মনে করিয়া অখানরে হেফাজত করার চিন্তা করি, ইতা অলি অকলর বায় চাইয়া, মাদ্রাসার বায় চাইয়া আল্লায় আমরারে অলি বানাইতা পারবা না পারতা নায়? ই ক্ষমতা আছে না নাই? তে আমি আপনারার খেদমতো 10-15টা মিনিট আরজ করতাম চাইয়ার। কেউর মুতে ধরে না জানি, ধরবো নি? আর যুদি জুয়ানো মুতে ধরে, তে শাসির টিপা মারি ধরি বই থাকবায়, লড়িবায় না। টেকা আপনারা 5 লাখ দেউক্কা উপস্থিত।